హాయ్ అండి, వెల్కమ్ టు మన చేతి వంట. ఈరోజు నేను చాలా ఈజీ అయిన పొటాటో చిప్స్ ఎలా చేయాలో మీకు చూపిస్తానండి. ఎక్కడ స్కిప్ చేయకుండా ఈ వీడియో చూడండి, మీకు అప్పుడే పూర్తిగా అర్థమవుతుంది. నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ముందు నేను ఇక్కడ మీడియం సైజ్ బంగాళదుంపలు తీసుకున్నానండి. మీరు ఏ సైజ్ అయినా తీసుకోవచ్చు. కడిగి పొట్టు తీసుకోవాలండి. వీటిని ఈ విధంగా మనం పొట్టు అనేది తీసుకోవాలి. నేను 3 తీసుకున్నానండి. ఇప్పుడు చాపర్తో మనం స్లైసులుగా కట్ చేసుకుందాం. ఈ విధంగా మనం కట్ చేసుకోవాలండి. మీరు అన్నీ చేసుకోవచ్చు, లేదంటే ఒక్కొక్కటి చేసుకుని డీప్ ఫ్రై కూడా చేసుకోవచ్చండి. నేను ఇక్కడ అన్నీ ఇలా చాప్ చేసుకున్నానండి. ఇప్పుడు డీప్ ఫ్రైకి మనం ఆయిల్ పెట్టుకుందామండి. స్టవ్ వెలిగించి బాండి పెట్టి ఆయిల్ వేసుకుందామండి. ఆయిల్ హీట్ అయ్యింది. ఇప్పుడు ఇందులో మనం ఒకటి వేసుకుందామండి. విడదీసి వేసుకోవాలండి. కలిపన్ని ఒకేలా పడేయకూడదు. పడేస్తే అంటే అవి రావండి. ఇలా వేసుకోవాలండి. అవి వేగేసరికి ఒక్కొక్కటి విడిపోతాయి. చూసారు కదండి, ఒకసారి కలుపుకుందాం. వేగుతున్నాయి, చూసారు కదండి. ఇవి బ్రౌన్ కలర్ వేపకూడదండి. మనం తీసేసరికి మాడిపోతే ఈ కలర్లో ఉండేటప్పుడు మనం తీసుకుందాం. ఇలానే అన్నీ చేసి తీసుకుందామండి. నేను ఇక్కడ అన్నీ ఇలానే తీసుకున్నాను. చూసారు కదండి, మనం దించేటప్పటికి మంచి బ్రౌన్ కలర్లో వచ్చాయి. ఇప్పుడు ఇందులో కొంచెం సాల్ట్, కొంచెం కారం వేసుకుంటున్నానండి. అలానే మసాలా కోసం నేను కొంచెం గరం మసాలా వేసుకుంటున్నానండి. చిటికెడంత వేసుకుంటున్నాను. ఇప్పుడు మనం వీటిని ఇలా చేసుకుందామండి. చూసారు కదండి, చాలా చాలా సింపుల్ అండ్ టేస్టీ, ఈజీ అండి. బయట కొనే పని లేకుండా మన ఇంట్లో చేసుకుంటే చాలా చాలా టేస్టీ ఉంటాయండి. పిల్లలకి ఈవినింగ్ స్నాక్స్ కానీ, లేదంటే మనం స్కూల్కి వెళ్ళేటప్పుడు వాళ్ళకి స్నాక్స్ కానీ పెట్టిస్తే చాలా చాలా టేస్టీ ఉంటుందండి. మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నానండి. నచ్చితే ఒక లైక్ చేయండి.